హాయ్ అండి. నమస్తే. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? నేనైతే చాలా బాగున్నాను. ఈరోజు వీడియో ఏంటంటే ఒక మంచి హెల్తీ డ్రింక్ చూపించబోతున్నాను. ఈ డ్రింకు వారానికి ఒక్కసారైనా చిన్న పిల్లలకి ఇచ్చారంటే చాలా హెల్తీగా ఉంటుంది. ముందుగా ఒక బౌల్ తీసుకొని అందులోకి జీడిపప్పు ఒక 10 వేసుకోవాలి, బాదం ఒక 10, వాల్నట్స్ ఒక 10, మన దగ్గర ఏ డ్రై నట్స్ ఉంటే అది వేసుకోవచ్చు. పంకిన్ సీడ్స్ కూడా ఒక స్పూన్ వేసుకోవాలి, సన్ఫ్లవర్ సీడ్స్ ఒక స్పూను, ఎండు ద్రాక్ష కొద్దిగా, ఖర్జూరం వచ్చి గింజలు తీసేసి ఒక 5-6 వేసుకోవాలి. అందులోనే 2 స్పూన్లు ఓట్స్ వేసుకోవాలి. ఈ డ్రై నట్స్ అంతా మునిగే వరకు నీళ్లు పోసి మూత పెట్టి నైట్ అంతా నానబెట్టుకోవాలి. ఇద్దరు పిల్లలకైతే ఈ క్వాంటిటీ అయితే కరెక్ట్గా అయితే సరిపోతుంది. నెక్స్ట్ డే మార్నింగ్ వచ్చి ఇలాగా నానిన డ్రై నట్స్ని ఒక మిక్సీ జార్ తీసుకొని వాటర్తో కూడా అందులోకి వేసుకొని ముందుగానే కాగబెట్టి చల్లారబెట్టుకొని ఫ్రిడ్జ్లో పెట్టుకొని ఒక గ్లాస్ పాలు వేసుకోవాలి. అందులోనే ఒక చిన్న అరటి పండ్లు 2 వేసుకోవాలి. వేసుకొని మూత పెట్టి మెత్తగా గ్రైండ్ చేసుకోవాలి. అంతే, హెల్తీగా ఉన్న డ్రింక్ అయితే రెడీ అయిపోయింది. ఇందులో వచ్చి నేను ఏ షుగర్ కానీ హనీ కానీ నేను వేయలేదు. స్వీట్ అయితే కరెక్ట్గా అయితే నాకైతే సరిపోయింది. మీకు కావాలంటే హనీ కూడా వేసుకోవచ్చు. ఐ హోప్ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే కానీ ఒక చిన్న లైక్ ఇచ్చి నాకు సపోర్ట్ చేస్తారనుకుంటున్నాను. మరొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ.